코로나가 막 터졌을 때 맨날 이렇게 하루에 400km 이상씩 운전을 하면서 돌아다녔던 내가 발이 딱 묶여서 집에 있는데 돌아버리겠더라고. 미쳐버리겠더라고. 예. 그래가지고요, 너무 많이 막 신경을 쓰고 처음에 한 일주일은 너무 좋았어. 근데 일주일이 지나고 이게 시일이 계속 길어지고 나니까 제가 너무 스트레스를 받아서 잇몸이 다 내려앉은 거예요. 그래갖고 이빨이 5개가 빠졌어. 예. 그래서 임플란트 5개 했어요. 예, 진짜로. 내가 뭐든지 거짓말하겠어, 그거를. 그래가지고 제가 너무 스트레스를 받아서 너무 힘들길래 우리 남편한테 그랬어요. 우리 남편은 나는 학교 다닐 때 공부 뒤지게 못했는데 우리 남편은 학교 다닐 때 공부를 진짜 잘했어요. 공부를 잘하고 뭔가 이렇게 자기가 해야 되겠다 딱 그러면 공부를 딱 하는데 무슨 시험이든 보면 합격해. 국가고시도 뭐가 됐든 시험을 보면 합격해. 대신에 이제 내가 못 볼 꼴을 봐야 돼. 어떤 꼴이냐면 공부를 딱 하잖아. 그러면 저 사람은 빤스만 입고 앉아서 공부를 해. 그 자리에 앉아갖고 엉덩이만 떼작 하면서 앉아갖고 공부를 하는 거야. 그래가지고는 그거를 갖다가 목표를 딱 삼으면 한 번도 떨어진 거 없이 합격을 해. 머리가 너무 좋아. 근데 나는 잔대가리만 좋아. 공부도 못하고 글로 쓰는 거는 이해를 못하겠어. 머릿속에 이렇게 귀로 넣은 것은 바로 나오면서 3배로 튀겨갖고 말할 수 있는데 보고 말하려면 못하겠어. 그래서 우리 전자제품 사거나 뭐 이러면 사용 설명서 보면 가요. 통 벌겠어. 근데 우리 남편 너무 똑똑한 거야. 그래서 내가 그랬어. 자기는 있잖아, 뭐든 할 수 있으니까 내가 유튜브로 생방을 할 수 있게 만들어줘. 그랬어. 아니 그걸 내가 모르는데 어디. 아니야, 다른 사람은 몰라도 자기는 알 수 있어. 나는 아무리 봐도 모르는데 분명히 자기는 알 수 있으니까 컴퓨터로 어찌게 저찌게 하면 될 것 같아. 아무것도 모르는 것이 그렇게 말했어. 그랬더니 이 사람이 내가 뭘 해봤다고 그거를 하라고냐고 그러더니 그날부터 또 빤스에 돌리기로 했어. 그래가지고 빤스만 입고 앉아갖고 연구를 하더니 정말 보름 만에 만들어준 거예요. 생방을 할 수 있게 컴퓨터를 다 연구를 하고 기계를 이거 사고 저거 사고 해갖고 만들어주는 거예요. 그래서 제가 코로나 때 생방을 하면서 살 수 있었어. 안 그랬으면 나 오늘날 여러분하고 못 만났어. 임플란트도 5개 하고 인생을 새로이 살면서 신나게 이렇게 했어요. 근데 이제 내가 또 이렇게 수업하는 거를 생방을 하는데 소리가 자꾸 울려서 나가. 그래서 내가 내 소리가 울려서 나가가지고 너무 힘들어. 듣는 사람들이 자기는 알 수 있어. 그래갖고 꼬셔갖고 데리고 왔어. 그랬더니 딱 만들어 놓고 갔어.